మనం ఇప్పుడు ఎక్కడైనా చూసినా, యూట్యూబ్ లో చూసినా, ఇన్స్టాలో చూసినా, ఫేస్బుక్ లో చూసినా, ఆఖరికి మోజులో చూసినా, ప్రతి చిన్న యాప్ లో కూడా వర్సెస్ పబ్జి కాంట్రవర్సీ అయితే నడుస్తుంది. ఈ కాంట్రవర్సీ అయితే ఎవరు విన్నారనో తెలియదు, అందులో అలాగే ఎప్పుడు ఎండ్ అవుతుందో కూడా తెలియదు. గస్ కొన్ని అయితే తొందరగా ఎండ్ అవుతాయండి, అలాగే కొన్ని అయితే 10 సార్లు 20 సార్లు కూడా అవుతాయి. సో మనకైతే ఈ ప్రాబ్లమ్ సొల్యూషన్ ఇప్పుడు తెలియచ్చు, లేదంటే 10-20 సార్లు అయినాక కూడా తెలియదు. మీకైతే ఈ రోజు టాపిక్ అయితే అర్థమైపోయి ఉంటుంది. గస్ నేను మీకు ఈ వీడియోలో ఫ్రీ ఫైర్ అండ్ అలాగే పబ్జి మధ్యలో ఉన్న కాంట్రవర్సీ గురించి అయితే చెప్తాను. అండ్ అలాగే ఇద్దరు మధ్యలో ఎవరిది తప్పు అండ్ అలాగే ఎవరిది ఒప్పు అని చెప్తాను. గస్ ఈ వీడియోలో నేనైతే మీకు వచ్చేసి పబ్జి ఫ్రీ ఫైర్ ఎందుకు బ్యాన్ చేస్తుంది అండ్ అలాగే ఫ్రీ ఫైర్ మీద ఎందుకు చేసిందో అని ప్రతి ఒక్కటి క్లియర్ గా అయితే ఎక్స్ప్లెయిన్ అయితే చేస్తాను. గస్ నా రిక్వెస్ట్ ఏంటంటే మీరు ఈ వీడియోని ఎక్కడ స్కిప్ చేయకుండా 2 వరకు అయితే చూడండి. ఒకవేళ మీరు స్కిప్ చేస్తే మీకు అంత సగం అయితే అర్థమవుతుంది. మనం ఫస్ట్ ఆఫ్ ఆల్ అయితే పబ్జి సైడ్ నుంచి చూసుకున్నట్లయితే జడ్జి గారు నేను ఫ్రీ ఫైర్ పైన ఎందుకు కేసేసానంటే ఫ్రీ ఫైర్ అయితే మా ప్రతి ఒక్కటైతే కాపీ అయితే చేస్తున్నది. మా గేమ్ లో ఉన్న ప్రతి వస్తువుని అయితే కాపీ అయితే చేస్తున్నది అండ్ అలాగే మా గేమ్ అయితే ప్రింట్ కాపీ అయితే చేస్తున్నది. ఈ ప్రాబ్లం కి సొల్యూషన్ ఏంటో మీరే చెప్పండి. మీరైతే చూసిరుగా పబ్జి అయితే ఏమంటున్నదని. అసలు మన ఫ్రీ ఫైర్ పబ్జి నుంచి ఏం కాపీ చేసింది? మొత్తం అయితే ఫ్రీ ఫైర్ నుంచి పబ్జి అయితే కాపీ చేస్తుంది. రివైవల్ పాయింట్ అనేది అయితే ముందుగా ఫ్రీ ఫైర్ లో అయితే వచ్చింది, దాని తర్వాత అయితే ఫ్రీ ఫైర్ నుంచి అయితే పబ్జి అయితే కాపీ అనేది చేసింది. గైస్ ఇదైతే నిజం, కానీ పబ్జి ఏమంటుందంటే మేము అనగా పబ్జి మేమైతే రివైవల్ పాయింట్స్ అయితే ఫ్రీ ఫైర్ నుంచి అయితే కాపీ అయితే చేయలేదు. ఇతర గేమ్స్ నుంచి అయితే రివైవల్ పాయింట్ అయితే కాపీ అనేది చేయడం అయితే జరిగింది. అగోనుల్లా మీరైతే చూసారుగా పబ్జి అయితే మన గేమ్ నుంచి అయితే కాపీ చేసి మళ్ళీ పబ్జి అయితే తమాషాలు అయితే ఆడుతున్నది మేము ఫ్రీ ఫైర్ నుంచి రివైవల్ పాయింట్ కాపీ చేయలే అని. సో గైస్ మీరైతే వినే ఉంటారు పబ్జి అయితే ఏమందో అని. గైస్ ఫస్ట్ అయితే రివైవల్ పాయింట్ అయితే ఫ్రీ ఫైర్ లో వచ్చింది కాబట్టి పబ్జి అయితే కాపీ అయితే చేసింది. నేను ఇలా ఎందుకు అంటున్నానంటే ఏ గేమ్ లో కూడా రివైవల్ పాయింట్ అనేది తెలియదు. దీన్ని బట్టి మీకు అర్థమైపోయి ఉంటుంది ఏది నిజమో ఏదో అవద్దామని. పబ్జి అయితే కేసేసినందుకైతే ఫ్రీ ఫైర్ అయితే సింపుల్ గా ఆన్సర్ అయితే ఇచ్చేసింది. అయితే ఇంకా సెకండ్ దాని గురించి అయితే మాట్లాడుకుందాం. సెకండ్ దాంట్లో ఫ్రీ ఫైర్ ఏమంటుందంటే మీకంటే ముందు మా గేమ్ లో అయితే జిప్లైన్స్ అనేది ఉన్నాయి, కానీ మీరు మా గేమ్ లో చూసి అయితే మళ్ళీ కాపీ అయితే చేశారు. ఫ్రీ ఫైర్ ఏముందో అని మీరైతే విన్నారుగా, ఇప్పుడు పబ్జి దీనికి ఏం సవాల్ ఇస్తుందో అయితే చూద్దాం. జడ్జి గారు మేమైతే జిప్లైన్స్ అనేవి అయితే ఫ్రీ ఫైర్ నుంచి అయితే కాపీ అనేది చేయలేదు. జడ్జి గారు నాకు ఒకటి చెప్పండి, ఫ్రీ ఫైర్ అయితే దాని సొంతంగా జిప్లైన్స్ అయితే క్రియేట్ అయితే చేయలేదు, అది కూడా టెంపరరీ గేమ్ నుంచి చూసి అయితే జిప్లైన్స్ అనేవి అయితే మేము కూడా ఫ్రీ ఫైర్ నుంచి జిప్లైన్స్ అనేవి అయితే కాపీ చేయలేదు, మేము కూడా టెంపరరీ నుంచి కాపీ చేసాం. ఓ ఏందులా మీరైతే మా గేమ్ నుంచి కాపీ చేసింది కాక ఇంకా సాగులు చెప్తారు తెలుసు, కానీ మీరు టెంపరరీ నుంచి అయితే జిప్లైన్స్ చేయలేదు, మా గేమ్ నుంచి కాపీ అయితే చేశారు. ఎందుకంటే మా గేమ్ ఇప్పుడు ట్రెండింగ్ గా నడుస్తుందని మీకైతే కుళ్ళు. ఫ్రీ ఫైర్ అయితే క్వశ్చన్ వేస్తుంది, పబ్జి అయితే వేరే సాకులు చెప్పైతే ఎలా తప్పించుకుంది అనేది వేరైతే చూసిరుగా. సో గైస్ వీళ్ళ విషయానికి వస్తే ఇద్దరు అయితే ఈక్వల్ గా అయితే ఉన్నారు. ఫ్రీ ఫైర్ మీద వేసిన కేసు అయితే రిటర్న్ తీసుకుంటుందా లేదా కాంప్రమైజ్ అవుతారా అనేది అయితే ఎవరికైతే ఈ కేసు అయితే చాలా రోజుల నుంచి అయితే కోర్టులో అయితే ఇవాళ ఎండ్ కావచ్చు, రేపు ఎండ్ కావచ్చు, లేదా 10-20 సార్లు తర్వాత ఎండ్ కావచ్చు. మనమైతే ఏం చేసేది లేదు, డైరెక్ట్ చూస్తున్నాం. మీకు ఈ వీడియో కనుక నచ్చినట్లయితే వీడియో మన ఛానల్ కు సబ్స్క్రైబ్ చేసేయండి. నిజాన్ని తెలుసుకోవాలంటే బెల్ నోటిఫికేషన్ అయితే అలా పెట్టుకోండి.